అజయ్ సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని లాస్ట్ వరకు యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో మొత్తానికి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో స్కిప్ చేస్తే మాత్రం కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఈ ఒక్క ఫోటోకి మాత్రమే యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 9 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటో మాత్రం పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 బై 1 ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 3 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి కంటిన్యూగా యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు ఒక్కటే ప్రాసెస్తో ప్రతి ఫోటోని యాడ్ చేసుకోండి. ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా 1 బై 1 యాడ్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఇక్కడ కంటిన్యూగా 1, 2, 3, 4, 5 ఇక్కడ 8 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి మధ్యలో ఈ ఫోటో దిగ ఇలాగ ఫోటో దీన్ని గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. 10 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. పేస్ట్ వేసి ఇక్కడ 2, 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో ఇప్పుడు కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా చేసుకుంటూ వెళ్ళొచ్చు. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 27 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఇదిగా, ఇప్పుడు థర్డ్ మూడవ ఫోటో ఈ ఫోటో దిగి దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 10 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ వేసుకోండి. సో ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ వేసుకోండి. ఈ ఫోటో పేస్ట్ వేసి మధ్యలో 1, 2, 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో చిన్న సైజ్ ఫొటోస్, స్మాల్ సైజ్ అంటే అన్నిటికంటే చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, ఈ ఫోటోని మాత్రమే యాడ్ చేసుకోవాలి. సో కంటిన్యూగా 1 బై 1 చిన్న సైజ్ ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో ఇది ఈజీ ప్రాసెస్ ఉంటుంది. దీనికి చిన్న సైజ్ ఫొటోస్ ఉంటాయిగా, వాటికి మాత్రమే యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. ప్రతి దానికి సేమ్ ఇక్కడ ఒకటి, మళ్ళీ ఇక్కడ ఒకటి. సో ఇదే ప్రాసెస్తో లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఇక్కడ 28 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 4వ ఫోటో, ఈ ఫోటో దగ్గర దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు దీనికి కూడా సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్కొక్క ఫోటోని యాడ్ చేసుకోవాలి.
సో ఇక్కడ 10 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి 1, 2, 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. ఇది కూడా సేమ్ ప్రాసెస్ లాస్ట్ వరకు 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ఇప్పుడు చిన్న సైజ్ ఫోటో యాడ్ చేసుకున్నాం కదా, దాని తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని కంటిన్యూగా యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 28 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. సో ఈ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తే ఇప్పుడు కూడా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ మూడవ ఫోటో పేస్ట్ చేసుకోండి. సో ఇక్కడ ఫస్ట్ 3 ఫోటోస్ పేస్ట్ చేసి సో ఇక్కడ ఈ ఫోటోస్ మొత్తం గ్యాప్ ఇవ్వండి. గ్యాప్ ఇచ్చి టైమింగ్ చెప్తా, ఇక్కడ 11 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా, దీన్ని నుంచి మళ్ళీ పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఇప్పుడు లాంగ్ ఫోటోస్ ఉంటాయిగా, లాస్ట్ వరకు సేమ్ ప్రాసెస్‌తో అదే ఫోటోస్‌ని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్‌తో మొత్తం కంప్లీట్ చేసుకోండి. సో ఒక్క ఫోటో కన్‌ఫ్యూజ్ కాకుండా ఈజీగా లాస్ట్ వరకు నేను చెప్పినట్టు చేస్తే ఈజీగా చేసుకోవచ్చు. సో వీడియోని మాత్రం స్కిప్ చేయకుండా లాస్ట్ వరకు చూడాలి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.